ఏ ఒక్క రోజైనా నీకు సమస్యలు ఎదురు కాలేదనలే నువ్వు తప్పు మార్గంలో ప్రయాణిస్తున్నావని అర్థం. కాకులతో కలిసి తిరిగితే పావురం రూపు మారకపోవచ్చు కానీ బుద్ధి మారుతుంది. మన కోసం మనం చేసే పని మనతోనే అంతరించిపోతుందు. పరుల కోసం చేసే పని శాశ్వతంగా నిలిచిపోతుంది. జీవితంలో ధనము కోల్పోతే కొంత కోల్పోయినట, వ్యక్తిగతం కోల్పోతే అంత కోల్పోయినట్టు. మనకు ఉన్నదానిలో సంతృప్తి పడటం మంచిది కానీ మనకున్న జ్ఞానంతో సంతృప్తి పడటం అజ్ఞానం. చదవడం వలన ప్రయోజనం అంటే నలుగుమూలల నుంచి వచ్చే విజ్ఞాన్ని పొందడం, దాని నుంచే గుణపాఠాలు తీసుకోవడం. పెద్దగా మెరుగుతున్నదని ఏ కుక్కకి మనుషులు చేరదీయరు. ఎక్కువగా మాట్లాడుతున్నాడని ఏ మనిషిని విజ్ఞులు గౌరవించరు. బలం అందరికీ ఉంటుంది. సంకల్ప బలం కొందరికి మాత్రమే ఉంటుంది. అది ఉన్న వారే విజయాల్ని సాధించగలరు. ఆరోగ్య పోషణకు రోజు కొంత సమయం వేచించకపోతే జబ్బు పడి చాలా సమయం కోల్పోవలసి రావచ్చు. పుట్టినప్పుడు ఈ ప్రపంచంలో మనకు స్నేహితులు లేరు, శత్రువులు లేరు. మన మాట, మనస్తత్వం, ప్రవర్తనలతో ఎదుటివారిని స్నేహితులుగానో శత్రువులుగానో మార్చుకుంటాం. ఇతరులతో పోల్చుకోవడం, ఇతరుల నుంచి ఆశించడం, ఈ రెండు వదిలేస్తే జీవితంలో సగం సమస్యలు పోతాయి. అతినిద్ర, బద్ధకం, భయం, కోపం, నిరాశకవాదం, ఈ 5 అతి చెడ్డ గుణాలు. వీటిని పొరపాటున దగ్గరకు రానిచ్చిన జీవితంలో పైకి రావడం, సుఖపడటం జరగదు. నీలో లోపాన్ని ఎవరైనా వేలెత్తి చూపితే ఆగ్రహించకు. నీ మేలు కోరుకునేవారు ఒక్కరైనా ఉన్నారని ఆనందించు. అందులోనూ మంచినే చూడటం నీ బలహీనత అయితే ఈ ప్రపంచంలో నీ అంత బలమైన వారు వేరొకరు లేరు. 1, 2 లోపాలున్నాయని మొత్తం మానవత్వం మీదే నమ్మకాన్ని పోగొట్టుకోకు. మానవత్వం అనేది మహాసముద్రం లాంటిది. ఒడ్డున ఉండే కాసిని మురికి నీళ్లు సముద్రం మొత్తాన్ని మురికిగా మార్చలేవు. కోటీశ్వరులు కావడం అందరికీ సాధ్యం కాదు. కానీ నిజాయితీపరుడు కావడం ప్రతి ఒక్కరికి సాధ్యమే. ఆనందానికి మార్గం మీ హృదయంలో ద్వేషం లేకుండా, మనసులో చికాకు లేకుండా ఉంచుకోవడమే. ఆపదలకు ప్రతిక్రియను ముందుగానే ఆలోచించుకోవాలి. ఇల్లు తగలబడుతున్నప్పుడు బావి తవ్వడానికి ప్రయత్నించడం తెలివితక్కువ పని. ఆకలిగున్నవాడితో న్యాయాన్ని గురించి మాట్లాడకు. ఆకలి తీర్చిన తర్వాత అతడి అంతరాత్మతో వ్యవహరించు. పైవారితో గౌరవంగా, నటివారితో స్నేహంగా మెలగడం కాదు, తనకన్నా తక్కువ వారితో మెలిగే తీరు వ్యక్తిత్వానికి అద్దం పడుతుంది.